ยายเรียบกวาดขี้เหงื่อ จูดวานนี่พี่น้อง เมื่อคืนนี่ มาดู ซักเครื่องลูกมาตกคือเก่า พี่น้อง ฝนตกน้อยหนึ่ง พอแต่ซื่อว่าฝนตก เบิ่งเอา แต่ส่ำนี้แหละ ไป ย่างไปเบิ่งบรรยากาศข้างหัวเขาไว้ พอบ่ได้ฮอดพื้นดินส่ำนะ พอทั่วอยู่บ่ โอ้ย พี่น้อง อยู่ปากซองนี่ตกเป็น 2 ชั่วโมง แฮง แฮง มาโยนลงนึกว่านะ บ่อนข้าวนาตากร้านี่สิตายเบิดเลย ได้พอแต่เป็นยา ยากับปัวบ่ดีส่ำนะพี่น้องเอ้ย ว่าสิเลาะลงพุ้นเลาะบ่ได้ดอกพี่น้อง ข้างหมดเขาไว้ ลงบ่วะ เบิ่ง นี่เด้ บ่ได้พอสิเปียกสิปมย้อน นกอันผีบ้าอันนี้ก็จะแม่นซาดฮ้อง นกอันนี้ฮ้องแล้วมันอยากแล้งพี่น้อง ฝนมันบ่อยากตก จักฮ้องหาสะแตกอีหยัง นี่เด้ ดำวานนี่ ไฮ่หนึ่งพี่น้อง นี่เด้ บ่อยแต่บ่อัน หญ้าดูดมันกะดินแตกเหิบโลดได้ อันนี้นะ มันบ่ได้คือ แท้นะ มันยังซุ่มอยู่นะ ดินนะแตกเหิบไปโลดนะ มันบ่ได้คืออันดินอยู่ทางลุ่มใด อันนี้นะพี่น้อง คันดินอยู่ทางลุ่มนะ มันได้เป็นแนวนี้ อันนี้เขาเอิ้นว่าดินดากพี่น้อง ดินดาก เมื่อวานนี่ดำตัวนี้แล้ว ไฮ่ส่ำนี้ ส่ำนี้แหละพี่น้อง เฮาดำนี่เด้นี่ ตะกี้ว่าสิเอากับผัวอีกไฮ่นี้ ผัวเผาว่า บ่อันนั้นพี่น้อง มันแห้งเด้ มันแห้งแฮง ฝนบ่ตก ย่างลงเบิ่งจักหน่อยปะ ปลาหดเขา โอ้ จนดินแตกเหิบ โอ้ย ลื่นน้ำหมอกน้อยหนึ่ง ลื่นน้ำหมอกน้อยหนึ่งพี่น้อง นี่เด้ ฮ้อนบ่เปียกบ่ซุ่มบ่เซิ่มอิหยังซ้ำเด้ สวยมาแล้วกะแดดมาใส่แล้วกะขี้ดินกะแห้งเกิ่นๆ คือเก่า โอ้ย ฝนเอ้ยฝน ตกบ่ทั่ว ฟ้ากะบ่ทั่วอีหลีลอ บ่ซุ่มหัวทั้งลุ่มซ้ำ ดิน โอ้ ตายแล้วอันนี้ บ่อนอันขาวพายหั่นแหละ ตัวดำก่อนนะ ห้วยสำนีนี่มันกัด ฝ่าลงฝ่าขึ้นพี่น้อง ฝ่าไปเลาะเบิ่งก่อน หดเขาสิขึ้นอายแล้ว ตื่นสวย มื้อนี้ 5 โมงครึ่ง 5 โมงครึ่งนะ ตื่นสวยเลย ตี 5 ครึ่งพี่น้อง ตื่นสวย ตำกูแล้วมึงเจ็บ เออ โถ มันกะสุด แต่มันอยากเขียวอยากงามได้พี่น้อง เขานะ มันหากบ่มีอัน มันหากบ่มีน้ำ บ่มีฝนให้มันซื่อๆ นี่เด้นี่ ดำใส่นี่มันกะกุ้มคือโลดนี่นะนี่ หน้าเด็กน้อยเขา เป็นเติดอยู่ พี่น้อง เออ โถ่ แถวนี้มันบ่แม่นสิมันดินแตกเหิบ คืออยู่เทิงนี่นะนี่ ดำใส่แล้วพี่น้อง เด้ โอ้ย ลงไห้ตัวมีหน้าดำ ว่านี่โลกกากะพงแตกจักจ้า สิว่าแนวใดซะ ตกมาส่ำนี้เป็นแนวใด เป็นแนวใด ตะกร้าตานี่ก็ดำเรียบร้อยพี่น้อง ดำไปเลย บ่ได้เสาะ ไป ไป เป็นแนวใด สูเป็นตายังอยู่บ่สู เขาเอ้ยเขา เป็นตายังอยู่บ่เขา กู คือบ่ได้ฮอดพี่วะ ฝนกะ พี่น้องเอ้ย บ่อนทรายโปม บ่อนทรายโปมหมุนเบิดกกเขา บ่อนอีฝนนี่เป็นกอเลย มันใส่หลาย เป็นอะไร เป็นตลอดปลอดภัยบ่ลูก ฝนก็ส่ำน้ำหมอกนี่แล้ว เบิดพื้นน่ะมันอยากเขียวอยากหยังอยู่ได้ พี่น้องเอ้ย โอ้ เบิ่ง สุมาฮ้องหาโคอีหยังแถวนี้ ผู้ดอนนั่นน่ะตาย ดอนนั่นน่ะตายเบื้องน่ะ เพราะว่าบ่าวจอยเอาน้ำขึ้นบ่หลายพี่น้อง นี่ บ่อนใดที่อันน้ำบ่พอมันก็ตาย ธรรมชาติของมันนี่แหละ มันก็ตายนี่เด้ ตาย ถิ่มแน่เอานำ อย่ามันแหละ สิจั่งใดซะ เลือกบ่ได้ได้พี่น้อง เฮามันยังมีเปอร์กว่าหมู่ได้ เฮามันยังได้ดำนี่ หมู่ที่หมู่แฮงยังบ่ได้ดำซ้ำ เขาแฮงก็เว้าอยู่ สะออนมันได้ เพราะมันดำนา เด้นี่พี่น้อง เด้นี่ นี่เด้นี่ เด้นี่ มันกัดอยากเขียว อยากเขียวอยู่ใด มันก็อยากขึ้น อยากขึ้นอยู่ได้เขานะ แต่มันเสียได้ซะ มึงดูผู้ น้ำมันบ่มี หาเฮ็ดจั่งใด อดเอาลูก อดเอา ฝนมันสิบ่ตกมาบ่ อ้าว หั่นน่ะแห้งๆ อีหลี เบื้องนั่นน่ะแห้งๆ อีหลี ดำก่อนหมู่นี่เด้ นี่เด้พี่น้อง นี่เด้ นี่เด้ แห้ง แห้งคักอีหลีแล้ว กว่านี้ นั่นนี่เนี่ยมันตายแล้ว มันเป็นป่ง มันเค็ม ปะ ปะ ขึ้นบัดนี้พี่น้องปะ หาก็ได้ลงมาเลาะเบิ่ง ผู้ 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 สิว่าแนวใดซะ เป็นป่งตายแล้วนั่นนี่ มันเป็นป่ง นี่ดิพี่น้อง บ่แล้วก็ซ้ำปักซองคืนนี่ก็เอาโก้ย งามอยู่ดอกเขาเอ้ย แต่นี่ เห็ดหอนตอนแตกก็บ่ขึ้น บ่มีหยังแล้ว พาย่างเลาะท่งเบิ่งเขาดำแล้ว มันก็ คันแม่นว่าฝนตก มีน้ำ มันก็เขียวติดมือติดตีนขึ้นอีหลีหั้นแหละพี่น้อง เสะ มึงดูกะก็จนสิแก่เบิดแหละ ผู้ กะจนแก่จนจืดผุยเบิดแหละ พี่เด้พี่ พี่เด้พี่ พี่น้อง สองไฮ่นี่กะ แนมมาก็เขียวอุ่นๆ ขึ้นลีลอ นี่นะ มันก็ธรรมดาสามัญมันแหละ ส่ำนี่เขาเนาะ ดูดดำ ส่ำนี่แหละพี่น้อง ส่ำเห็นนี่แหละ หาก็ได้ประมาณ 15 สอบ เสะ ไผแต่งสู่ลงมานำกู ฮึ ไปแม่ 15 สอบหรือ โอ้ย 20 นี่ก็อยากบืนพี่น้อง 20 นี่ยังบ่ฮอด เสะ ยังบ่ฮอดดอก 20 หมอกอันสอบนี่นะ 15 สอบไป 15 สอบ หรือแบบ หมอก 18 19 17 18 ยังประมาณนี้แหละอะ หาก 20 นี่อยากยากอยู่ 20 นี่บ่อยากฮอดปานใด ตัวดำแล้วนี่นะ บ่ฮอด 20 สอบ ปีนี้สิปั่นเขาแยกเบิ่ง พวกดำก่อนนี่ แล้วก็ในหม่องตะกร้ากับพาย สิแยกพายว่าได้จักสอบ เอาจริงนะพี่น้อง ประมาณนี้แหละพี่น้อง ในหั้นน่ะมันดำบ่ได้ มันแตกหืบโลด น้ำบ่อยู่นะ คันมันบ่แตกหืบคือแถวลุ่มนี่ เฮาสิดำอยู่ บ่อยากต่ออีกได้จักไฮ่ พังไปเสาร์อาทิตย์นี่ว่าสิ คันอันนั้นก็สิเอาจักไฮ่ พอได้เบาไปนำพี่น้อง นี่เด้ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า ยังเก้าไฮ่บัดนี้ นี่ นี่ เฮ็ดจั่งใด เบิ่งกว่าฝนนะ แล้งแฮงอีหลีได้มื้อนี้ ปีนี้นะพี่น้องเอ้ย นี่เด้ข้าวนาหว่านยายกะ สิตายแต่ก็บ่ตาย มันกะสิเฮ็ดแนวใด ตกมาใส่ซ่ำนี้ ผัดแดดผัดกว่านี้ ไหม้จี่อยู่ มันสิเอาหยังมายัง นี่เด้ อยากไปหาน้องแม่ไลเด้ ยายไปขอเมียให้ห้ามแหล่เด้มื้อนี้นะ นี่พี่น้องนี่ ว่าจะเอาอยู่จักไฮ่ โอ้ย เสียดายจะจ่อย อันนี้ก็นาหว่าน ฝากเบิ่งฝากชมฝากเป็นกำลังใจเด้อพี่น้อง อันนี้ก็เฮือนเฮา เฮือนตาเขียวอันนี้ โอ้ย เมื่อยย่างเด้ มึงดูกระตุกน้ำดิหล่อนอยู่นี่ ขยะแต่เก่าขาวหุงอยู่ วานนี้แม่กวาด ฝนก็เลยตกหน่อยหนึ่ง ไปไสเดียวแต่เช้าแท้ ไปหาหลิ้นเด้อ ไปพี่น้องไป พอแล้ว อัพคลิปยากอีหลี ช่องนี้เน็ตนี่บ่แฮง